거꾸로 세 달에서 늦었으니까 뭐 그것도 집 높은 데야. 뭐 이 정도 높은 데서 8일 걸치겠다가 탁 늦었어. 119 실려와서도 못 깨놨어. 이거 다리가 이래갖고. 그래 이제 김 과장이 이제 수습도 했는데 아주 잘 됐어. 그래고 지금 허리 안 아프고 좋아요. 교통사고뿐 아니라 추락이나 운동 중 사고도 척추 외상의 원인인데요. 특히 노년기엔 골밀도가 낮아서 살짝 넘어지거나 재채기만 해도 골절이 생길 수 있습니다. 척추 외상의 경우 단순 타박상 염좌일 수도 있지만 척추 골절 그리고 골절된 뼈 조각이 신경을 누르거나 외상성 디스크 파열 등으로 해서 신경 압박이 생기게 되면 통증과 저림감뿐만 아니라 힘이 떨어지는 신경마비, 힘마비 소견도 같이 동반되게 됩니다.